ఐరన్, ఫైబర్, ప్రోటీన్, కాల్షియం ఉండే ఈ కూర ఎంతమంది ట్రై చేశారు అండ్ ఇది మీకు ఏంటో తెలుసా? తెలిస్తే కామెంట్ చేయండి. ఇందులో మునగాకు వేసి వండితే కంటి చూపు కూడా మెరుగుపరుస్తుంది, జుట్టుకు కూడా ఎంతో బలం. మరి ట్రై చేస్తారా? అండ్ నేను ఏ కూర వండానో కూడా కామెంట్ చేయండి, లేదంటే చివరి వరకు చూడండి, కర్రీ నేమ్ చెప్పేస్తా. వీడియో చూస్తున్నారు కానీ లైక్ చేయడం లేదు, కామెంట్ చేయడం లేదు, సబ్స్క్రైబ్ చేసుకోవడం లేదు. ప్లీజ్ లైక్, షేర్, సబ్స్క్రైబ్ మై ఛానల్. కొంచెం సపోర్ట్, నా ఛానల్ని కూడా కొంచెం సపోర్ట్ చేయండి. అండ్ ఫుల్ వీడియో కావాలంటే కామెంట్ చేయండి. ఇది తెలగపిండి మునగాకు కూర.